안녕하세요 여러분. 굿나잇이 그 잘 자라는 굿나잇도 있지만 좋은 밤이라는 뜻의 굿나잇이 있잖아요. 그러니까 오늘은 좋은 밤이라는 거지. 양꼬치 고고링. 저도 좋죠, 양꼬치. 전참시 잘 봤어요? 전참시에서 이제 영현이랑 같이 양꼬치도 가고 홍어집도 갔는데 그때 홍어집이 진짜 맛있었어. 뭐 먹고 있냐고요? 방금 자몽 좀 먹었고 요거트도 좀 먹고. 영현이 진짜 잘 먹더라. 깜짝 놀랐어. 그러니까 제 생각에 영현이가 더 저보다 잘 먹는 것 같아요. 전참시 귀로 음원? 아니 그거는 나얼 선배님한테 너무 그거하다니까. 나얼 형님이 너무 잘 불러놓으신 곡을 제가 그냥 카피해서 부른 거일 뿐이에요. 한참 멀었죠. 저는 더 연습해야 돼요. 노력해야 돼요. 눈이 왜 이렇게 오늘 녹음하고 와서 조금 피곤해 보이는 게 있어요. 보컬리스트들은 다들 잘 드시는 것 같아요. 그러게. 엄마랑 같이 보고 있어요. 어머님 안녕하세요. 만나뵙게 돼서 되게 좋고 그러네요. 만나뵌 건 아니지만. 리프컷 너무 잘 어울려요. 상남자 됐어. 상남자 좋지. 상남자. 리프컷이 근데 뭐예요? 오빠는 못 먹는 음식이 뭐예요? 저는 뭐 별로 없죠. 뭐 상한 음식 아니면 뭐 다 괜찮죠. 오빠 이사했으니 나 혼산 나와줘요. 이게 나와도 문제예요. 너무 아무것도 없어가지고. 그러니까 내용이 있어야 뭘 찍든 말든 할 텐데 집에 아무것도 없어가지고 이렇게 나오면은 좀 논란될 수도 있어요. 방송 날로 먹는다고. 오빠 애교살 말랑 슈크림 같다. 애교살이 슈크림 같을 수가 있나? 미니머리 유행. 이게 미니머리 아니라 그냥 없어요. 진짜 아무것도 없어 집에. 오빠 저 잘 벌어요. 시집 오실래요? 나도 뭐 그걸로 꼬시기에는 좀 나도 괜찮지 않나? 커튼도 없어요 지금 뭐 에어컨, 청소기. 자경 누나 하이. 공부하라고 해주세요. 공부해요. 눈치 너무 잘 들었어요. 감사합니다. 다들 눈치는 적당히 보면서 삽시다. 침대는 있나요? 침대는 우리 이모께서 해주셨어요. 그리고 저 에어컨은 엄마가 해주셨고. 그러니까 저는 이게 노래를 하면서도 느끼지만 확실히 나는 할 줄 아는 게 노래밖에 없어. 정말 운이 너무 좋았어. 먹는 방송 섭외 안 오나요? 그리고 먹는 방송 나가면 계속 먹으니까 저도 너무 몸무게 관리하는데 너무 힘들어가지고. 뭔가 너무 피곤해 보여요. 그쵸. 일하고 와서 그런 것 같아요. 오빠 친구랑 술 마시고 있는데 오빠 라방 봐야 해서 친구한테 조용히 하라고 했어요. 그러지 마요.
아니 친구가 앞에 있으면 친구한테 신경 써야지. 저 라방 보는데 보면 어떡해요. 운동으로 복싱 추천이요. 네, 감사합니다. 일단 염두에 둘게요. 진짜 호주 공연 한 번만 와주시면 안 돼요? 불러주시면 가죠. 아랫니에 뭐 있어요? 없는데? 오늘 증명사진처럼 생겼어요. 증명사진은 저예요. 증명사진처럼 생긴 게 아니라 증명사진은 저예요, 저. 오빠 혼수 해가면 될까요? 아니요. 매니저님 장민 입은 거 보셨어요? 당연히 봤죠. 일주일 동안 고생했다고 얘기해주세요. 고생했어요. 동생 팬이에요. 네. 오빠 저 내일도 출근해요. 힘내라고 했어요. 힘내요. 우리 집은 왜 안 오셨어요? 모르니까요. 밥 해먹고 분리수거하고 청소하고 바쁘시겠습니다. 그렇게 바쁘진 않아요. 드디어 대만에 오겠군요. 너무 꿈인 것 같아요. 네, 저도 그렇습니다. 오빠 또 뭐 먹어요? 아, 뭐 먹지 않아요? 뭐 먹지 않아요? 뭐 하나 먹을까 우리? 아, 우리를. 진짜 너무 맛있지 않아요? 이걸 다 먹어도 300칼로리밖에 안 된대. 가끔 여쭤보세요 저한테. 이거 뭐 이거 뭐 그런 거 협찬이냐고. 근데 절대 아니고, 맛 평가 5글자로 했어요. 존맛탱 구리. 포크색이랑 메뉴랑 찰떡이지. 그러게. 오빠 때문에 두부상을 사랑하게 됐어. 봐봐요. 두부는 눈, 코, 입도 없고. 일단 두부는 하얀데 네모나타? 근데 네모난 사람 얼굴은 찾기 힘들잖아요. 그래서 두부상이라는 얘기를 들었을 때 무슨 말인지 잘 이해를 못하겠어. 김민정은 왜 곰상이죠? 그러니까 곰은 그렇지, 곰상일 수 있지. 두부 아이스크림 먹으니까 달달한 노래 불러주세요. 누나 뭐 듣고 싶어요? 아니, 그러니까 두부는 네모난데 나는 동그란 사람인데 두부상이라 그러면은 좀 안 맞지 않나? 그래, 뭐 그 리트리버, 뭐 곰, 뭐 이런 건 좀 무슨 말인지 알 것 같아. 퐁 안아줘 온몸으로 나만 보인다는 듯이 꼭 늦어버린 눈으로 달려들어 껴안고 웃어줘. 아무런 말도 필요 없어. 지금 이 순간 우리 둘이 영원히 오빠 그럼 푸딩상은 어때요? 푸딩이라는 것도 형태가 명확하지가 않잖아요. 응? 푸딩도 형태가 명확하지 않아. 형태가 명확한 상태에서 얘기를 하는 거면은 이해를 하겠는데, 뭐 순두부상 말랑말랑하다는 뜻이지. 근데 사람은 살이 있으면 다 좀 말랑말랑하잖아요.
자꾸 형태만 생각해요. 느낌도 있는 건데. 그쵸? 저도 알아요. 느낌이라는 거. 아는데 그냥 물어보는 거죠. 왜냐면 느낌은 개개인이 파란색 했을 때 느껴지는 게 다 다를 수 있으니까 오해 소지가 좀 생길 수 있는데 그 오차 범위를 줄여 나가는 게 좋지 않을까 해서 그냥 한번 얘기를 해봤어요. 녹차 맛 대 딸기맛. 그러니까 딸기맛 먹다가 근데 좀 너무 달다. 이제 좀 이 단맛을 환기를 시키고 싶다. 아메리카노 같은 거 땡기는데 그래도 아이스크림을 먹는 그 마음은 버릴 수 없다 하면은 딱 말차만 먹으면 돼. 연습 루틴 좀 알려주세요. 저는 무작정 하긴 했었어요. 왜냐면 목이 잘 상하는 타입이어서 살짝 모르겠다. 연습 많이 해야죠. 연습하면 다 돼요. 아슈크림 안 질려요? 딱히 질릴 건 없죠. 맛있으니까. 덕분에 초코바 사 먹어봤는데 너무 달았어요. 딸기 맛도 괜찮아요. 숟가락 없나? 포크가 더 잘 파지는 것 같아요. 남자는 핑크지, 핑크 포크. 남자는 핑크지라는 말도 맞아요? 근데 왼손잡이에요? 아니요, 저 오른손잡이입니다. 이게 좌우 반전이 돼 있어서 그런가? 말차 좋아해? 말차 좋아해요. 맛있으면 좋아요. 말차도 맛없게 요리하면 맛없고. 연천에서 민성님 실물 보고 왔어요. 실물 더 동그랬겠지? 귀여워, 터트리고 싶어요. 귀여운데 왜 터트리고 싶죠? MBTI 뭐예요? MBTI가 INTP요. 오빠 이번 연도 콘서트 안 해요? 이번 연도엔 안 할 것 같아요. 오빠 몇 시에 자요? 오늘 한 2시 정도에 자지 않을까? 2, 3시? 오빠 실물만 보면 자꾸 눈물만 나요? 거짓말 치시네. 형 요새 피부 많이 안 좋아지셨나요? 그러게, 피부가 좀 안 좋아졌네요. 오빠 실제로 보면 더 얄쌍하던데요? 저 살이 많아요. 동탄 와주세요. 동탄 꽤 자주 갔었는데 친구들이랑 한잔하러. 근데 간다고 해서 또 다 만날 수 있는 게 아니니까. 오빠도 잘생긴 거 알죠? 잘생긴 사람은 일단 너무 많고 저는 제 생각에 노래 원툴이에요. 여러모로 성장을 좀 해야 돼요. 팬미팅 열어주세요. 되면 할게요. 영현이 오빠랑 또 언제 만나요? 뭐 저는 보고 싶은데 이제 영현이가 많이 바쁘니까. 티키타카 대답 너무 웃기네. 재밌어요. 진짜 티 같은 말투다. 티 같은 말투가 뭐예요? 티도 되게 되게 감정이 없는 것처럼 얘기하면 티라 그러는 것 같은데 감정이 있어요. 나도 마음이 아프다고. 오빠 근데 궁금해서 그런데 콘서트 또는 페스티벌에서 눈이 마주친 것 같은 느낌이면 진짜로 마주친 게 맞나요? 난가? 싶으면 아니야. 저거 분명히 난데? 하면 맞아.
잠깐만, 난가? 이러면 아니야. 나다! 이러면 맞아. 사랑한다고. 저도 사랑해요. 영케이님이랑 콜라보 해주세요. 제가 뭐 하고 싶다고 할 수 있는 게 아니에요. 저거 분명히 나다. 난데? 이러면은 맞고, 난가? 이러면 아니야. 요즘은 농구 안 하세요? 하고 싶어요. 뭐 드시는 거예요? 그 라라스윗 말차 맛. 너무 멀면 나다라는 확신이 잘 안 들어요. 너무 멀면 저도 누굴 쳐다보는지 잘 몰라요. 사랑한다는 사람이 사랑한다는 말만 안 해줘요. 그럼 어떨 것 같아요? 저는 그 만남을 고려해 볼 것 같긴 해요. 저는 그 마음이 있다면은 합니다. 사랑한다고. 사랑하는 사람이 사랑한다고 너무 싫을 것 같은데? 사랑한다는 말만 안 해준다고? 그냥 뭐 이런 말은 하는 건가? 내 세상의 전부는 너야. 난 너가 진짜 전부야. 너 때문에 너무 행복해. 내가 살아있는 기분이야. 근데 사랑해 해주면 안 돼? 이러는데 그 말은 해주지 못하는데 난 정말 너무 너 때문에 살아 요즘. 막 이런 말 하면은 그래도 애매해? 그래도 애매해요? 작곡은 안 하시나요? 작곡 계속 해요. 사랑한다는 말을 대체할 말은 없긴 한데 제 생각에. 근데 막 그 사람 때문에 목매고, 만약 이 사람이 나한테 막 목매고 있고 너무 힘들어하고 막 너무 행복해하고 이게 사랑이 아니면 뭐겠어 라는 생각이 들면은 사랑한다는 말을 안 해도 버틸만 할 것 같아. 라방 처음인데 동화 노래 불러주세요. 최애곡이에요. 너를 위한 이야기로 있어줄게. 언제나 네 옆에서 힘이 돼줄게. 노래 불러주세요. 자장가. I get along without you very well. Of course I have. And I've never been an I've never been better in your arms. Of course I have. And I get along with
you just like I should. Of course I had. What's in store? Should I fall once more? 아, 이 노래 너무 좋다. Cook at the moon. What's in store? Should I fall once more? But I neck and stick to my tune. 이거 그 챗 베이커의 I get along without you very well 이라는 곡인 것 같아요. Over the Rainbow 불러주세요, 제발요. Somewhere over the rainbow, way up high. Somewhere over the rainbow, why do I want that night? Oh, somewhere over the rainbow, why should I? 성식이 형 영원히 업데이트 해줘요. 너를 바라볼 때면 영원에 대해 생각해. 우리는 바라보는 것 그 너머의 세상 말야. 아득히 오래전 너와 내가 만났던 것처럼 해는 가득 비추고 사람들의 웅성임 속 뭐 이런 노래 가사가 정확하지 않아서 눈치? 나 다른 생각 말고 나만 생각해봐. 빠바바바바바바 빠바바 유수연 노래 불러주세요. 나 오직 그대만을 사랑하기 때문에 어제는 떠난 그대를 잊지 못하는 내가 미웠죠. 하지만 이제 깨달아요. 그대만의 나였음을. 다시 돌아온 그대 위해 내 모든 것들일 때요. 우리 이대로 영원히 헤어지지 않으리. 나 오직 그대만을
사랑하기 사랑만으로는 너무 높아요. 그래서 지금 부르면 좀 감성이 안 맞는 것 같아요. 동경이 날 사랑해도 될 포크 들고 노래하는 사람 중에 제일 잘해요. 그치? 지금 포크 든 사람 중에 진짜 제일 잘하긴 하겠다. 날 사랑해도 될까요? 네네네네 사랑하면 안 돼요. 혹시나 그대 알고 있나요? 얼마나 행복한 사람인지. 날 사랑하면 안 돼요. 난 나는 하는 생각이 난 알까요? 예뻤어도 한번? 예뻤어 날 바라봐주던 그 눈빛 날 불러주던 그 목소리 다 지났지만 넌 너무 예뻤어. 지금이 말이 우리가 다시 럼블피쉬의 그대 내게 다시. 왜 망설이고 있나요? 뒤돌아보지 말아요. 우리 함께했던 날처럼 만날 날이 더욱 서로 많은데 그대 내게 다시 돌아오려 하나요? 오빠 뒷머리 일부러 기르시나요? 일단 전 찬성이에요. 이거 선생님이 그냥 이렇게 계속 잘라주고 계세요. 저 내일 출근인데 누나 힘내요 한 번만 해주세요. 너무 출근하기 싫다. 출근 화이팅 하세요. 성시경 두 사람. 조금은 서툴고 또 부족하지만 언제까지나 내 곁에 있을게. 캄캄한 밤 길을 잃고 헤매도 우리 두 사람 서로의 쉴 곳이 되어주리. 민석씨 소리는 진성, 진가성, 믹스보이스 중 대체 뭐죠? 진가성과 믹스보이스는 뭔가 지금 같은 말씀 하시는 것 같은데? 그리고 가성과 뭐 반가성 이런 게 많거든요, 소리가. 근데 그냥 성대 접지 차이예요, 접지 차이. 그 이제 댓글들을 보다 보면은 저한테 뭐 가성을 너무 많이 썩는다 뭐 이러는데 고음역대 가면은 내는 방식은 다 똑같습니다.
그래서 그거를 나누는 게 뭐 딱히 중요하지 않고 테크닉을 얼마나 자연스럽게 성구 전환이 자연스럽게 이루어지게 하느냐가 훨씬 더 중요합니다. 그게 자연스럽지 않기 때문에 삑사리가 나는 거고, 그게 완전 벌어진 소리, 그러니까 가성이라고 하죠. 그거를 내게 되는 거고, 그렇게 되는 거거든요. 그래서 그거를 나누고 막 그런 것보다 목에 부담이 되지 않게 올바른 발성을 내는 게 훨씬 더 중요해요. 아셨죠? 그러니까 노래에 관심이 있으신 분들은 아마 그 부분을 다 좀 궁금해 할 텐데, 저도 옛날엔 그랬고, 근데 딱히 뭐 그 부분이, 그리고 유튜브 보면 막 이상하게 가르치시는 분들도 너무 많고, 너무 책임감 없는 것 같아. 얕은 지식으로 뭐를 가르치는 게. 노래 잘하려면은 연습해야 되죠. 연습. 타고난 음색. 그쵸. 음색은 타고나야죠. 민성님 삑사리 못 들어봤어요. 저 예전에는 삑사리 진짜 많이 났어요. 동환이도 알아요. 재밌는 얘기 좀 해봐요. 요즘 뭐 여러분들 재밌는 그거 있나요? 신청곡 타임인가요? 늦게 민성님께 입덕해서 노래 찾아듣다가 봄이 오는 날에라는 노래 듣고 너무 좋아서 한 소절 부탁드려도 되나요? 나의 겨울이 따뜻했던 건 날 안아주던 너의 사랑이겠지. 나를 따뜻하게 해줬던 건 날 안아주던 너의 사랑이었지. 너무 오랜만에 불러서 가사는 확실치 않습니다. 목소리 크게 못 부르니까 더 감미로워요. 그쵸? 제가 보통 이제 중재라고 이제 기타 치는 친구랑 같이 하면은 좀 이런 바이브로 노래를 하는데, 진짜 같이 공연하고 그렇게 좀 이런 목소리를 들려줄 시간이 따로 있었으면 좋겠는데 너무 아쉬워요. 사랑해요. 저도 사랑해요. 비의 랩소디 듣고 싶어. 그 노래를 잘 몰라요. 고성 날씨 추워요. 내일 따뜻하게 입고 오세요. 알겠습니다. 오늘의 TMI. 오늘 저는 일하고 왔습니다. 이거 아이스크림 넣어놔야겠다. 최애곡 불러주세요. 최애곡? I fall in love too easily. I fall in love too fast. I fall in love too terribly hard. 오빠 실물 어디 가서 봐야 해요? 저는 일단 제가 자주 주둔하고 있는 동네에서 우연히 마주치거나 아니면 공연에 와서 앞줄에 앉으시는 걸 추천합니다. 제목 알려주세요. 제목은 I Fall in Love Too Easily 라는 곡이에요. 그리고 그 노래도 좋아요. If I didn't care, would it be the same? 이런 느낌? If I didn't care 이라는 노래도 좋아요. 그 미스 패티구르의 하루인가? 거기 영화 OST인데 그 노래도 되게 좋습니다.
오빠 목소리로 BTS 노래 듣고 싶어요. Smooth like butter, like a criminal undercover, and pop like trouble, breaking into your heart like that. Ooh. Ooh, when I walk in the mirror, I na do, I na closer. Ooh, na my bed, na my baby. Know that I got that hit, and I know that I got that hit. Got that hood on my head, let it go. 선물 너무 듣고 싶어요. 나에게만 준비된 선물 같아 자그마한 모든 게 거저만 가 항상 평범했던 이 일상도 특별해지는 이 순간 요즘 오빠의 플레이리스트 알고 싶어요. 요즘 그 나카시마 미카의 Will이라는 노래 듣고 있고 또 듣는 노래가 예전이랑 플레이리스트가 많이 바뀌질 않아가지고 그 코디 프라이의 Photograph라는 곡하고 그 노래 뭐였지? Here we are Falling in Love였나? 코디 프라이의 Falling in Love? 그 노래 좋았던 것 같은데 네이버 나우 DJ 봤어요. 오, 네이버 나우 DJ 재밌었는데 한 번 더 하고 싶다. DJ 자체가 너무 재밌었는데 본업할 때 짱 멋있어요. 지금도 멋있어요. 본업할 때는 뭐 다들 멋있죠. 여러분들이 그리고 이렇게 좋은 말씀 해주시고 좋은 마음 갖고 살아가고 이런 것 자체가 저는 너무 멋있다고 생각해요. 진짜로. 챗 베이커 Everything Happens to Me도 아시면 한번 들러주세요. 그 노래 이건 좀 길잖아요, 그죠? 가사를 잘 모르지만 멜로디만 흥얼거려 볼게요. I make a day for golf, you make a day for golf, and you can bet your life it rains. I try to give a party and then upstairs complain. I guess oh, everything happens to me, and now I things for me. In this way. Oh, now I gonna need change for me. And get the light and rain. I try to give a party and upstairs complain. I guess I'll go to Northern and nothing in a plane. Oh, everything happens to me. Everything happens to me.
혹시 술 한잔 하셨나요? 아니요, 술 한잔 안 했어. 나갔다 오시면 싱크가 맞는데요. 노래 제목 뭐예요 이거? 이 노래는 Everything Happens to Me 입니다. 필라테스 해요? 필라테스 합니다. U도 불러주세요. You, 비가 오는 거리에 혼자 접어준 채로 서 있는 날 생각해 봤니? 혼자 있는 밤이면 네가 잠이 들던 자리에 슬피 우는 나의 눈물로 모두 젖어들 거야. 마그네틱 불러주세요. 마그네틱? 마그네틱이 You like it's magnetic. 아 잠깐만. Loved up 얘기 뭐지 난내는 나 내게 뭐지 나는 my boy 나는 알려 boy 나는 갈게 This time I want you like it's magnetic you 나는 네 끌림 you like it's magnetic you 이 노래 맞죠? 노래가 전체적인 게 나는 저도 잠깐 필라테스 다녔는데 몸이 빳빳해서 어렵더라고. 노라 존스 Don't Know Why. Isn't it beautiful? Don't know why I didn't come. Why'd you go away? Why? Nothing on my mind forever. Just the way you are 불러주세요. Her eyes make stars look like they're not shining. Her hair falls perfectly without her trying. She's so beautiful, and I tell her every day. When I see your face, there's not a thing that I would change. 'Cause girl, you're amazing, just the way you are. Off my face. One touch and you got me stoned, higher than I'd ever known. You call the shots and I follow. And I blow my vision. You're worrying I'm just sitting living sober. I'm not thinking strange. 'Cause I'm off my face, in love with you. I'm out my face, in love with you. And I don't know how you do it, but I'm forever ruined by you. Hoo, by you. 에드 시런 노래? I'm not in love for me. 안 있는단 말엔 Follow my knees, busy night, dancing in the dark. You betray my arms, barefoot on the grass, listening to our favorite song. Now and then,
Standing in my heart and the way that I know look perfect tonight. 사랑인가봐 들려주세요. 이건 내일 부를 거기 때문에 패스. 나도 너랑 듣고 싶다. 이거는 너를 껴안아보고 싶어. 너무 예쁜 너랑 입 맞춰보고 싶어. 원한다면 다 해줄 것 같은데 원한네 말해주고 싶은데. 누가 말차 아이스크림에 술 탔누? 술 먹었냐고? 아니요. 술을 왜 마셔? 내일 노래해야 되는데. 제 혈육이 옆에서 애타게 요청하고 있어요. 뭐를요? 카더가든? 나는 꿈을 꾸는 나무 같아요. 나나나나나나나나는 나예요. 나나나나나나나나나나네. 난 춤을 추는 나무 같아요. 그게 나예요. 이 노래 맞죠? 형, 성대가 약하면 가수하기 힘든가요? 제발 답해주세요. 그런 사람들을 위한 발성법이 있을까요? 일단 제가 성대가 진짜 약한 편이에요. 그래서 약한 힘으로 노래를 하려다 보니까 최대한 효율적인 발성을 저는 계속 선택하게 된 거예요. 그래서 막 완전 약하거나 뭐 이렇게 너무 좀 힘들거나 이러지 않으면 노력으로 웬만하면 다 극복이 가능할 것 같은데. 혈육 옆에서 성불하려고 하네요. 라방 해주셔서 감사합니다. 아, 성불 아직은 할 때가 아니에요. 잔나비 주저하는 연인들을 위하여 그거 불러달라고요? 나는 읽기 쉬운 마음이야. 당신도 슬플 것 가셔요. 루루루. 달랠 길 없는 외로운 마음 있지. 머물다 가셔요. 내일게요. 그러다 밤이 찾아오면 우리 둘만의 비밀을 새겨요. 추억할 그 밤 위에 갈피를 꽂고서 난 몰래 펼쳐보아요. 네버엔딩 스토리? 그리워하면 언젠가 만나게 되는 어느 영화와 같은 일들이 이루어져 가기를. 힘겨워한 날에 나를 지킬 수 없었던 아름다운 시절 속에 머문 그대여. 힘들다. 최종 고백? 뭐하고 있었니? 늦었지만 잠시 나올래. 너의 집 골목에 있는 놀이터에 앉아 있어. 만약 이런 표정으로 그렇게 가사하면 너무 무서울 것 같지 않아요? 친구들 만나서
오랜만에 술을 좀 했는데 자꾸만 네 얼굴 떠올라 무작정 달려왔어. 이렇게 하면 최종 고백 다 실패하겠지? 다 실패할 것 같지 않아요? 지금 당장 대답하지 마. 나랑 일주일만 사귀어줄래? 이러면 너무 무서울 것 같지 않아요? 지금 당장 대답하지 마. 나와 일주일만 사귀어줄래? 후회 없이 잘해줄. 신고각. 그러니까 내가 생각해도 신고각이야. 바로 쇠고랑 차가지고 감옥에 철컹철컹해요. 네, 사겨요? 거짓말 치지 마요. 아니잖아요. 우리 좀 솔직해집시다. 안 사귈 거잖아요. 아니, 이런 사람이 뭐 하고 있었니? 늦었지만 잠시 나올래? 지금 당장 대답하지 마. 일주일만 사귀어줘. 지금 당장 대답하지 마. 나와 일주일만 사귀어줄래? 후회 없이 잘해주고 싶은데 이렇게 하면 못 사귈 것 같지 않냐고. 못 사귀잖아요, 여러분. 거짓말 치지 마요. 염라대 왕 같아요? 상상하기 싫어요. 그러니까 너무 무섭잖아. 결혼각? 결혼각은 뭐야? 말도 안 되는 소리 하고 있어. 완전 안 될 것 같은데? 오빠가 그렇게 하면 오빠는 이해할 수 있어요. 귀여우니까. 진짜 거짓말 친다 또. 찐사랑이면 모르겠는데요. 그러니까 고백하는 타이밍에 찐사랑이 돼 있는 사람들이 어딨어. 강단 있는 남자, 확신 주는 남자다. 그거 너무 행복회로 아니에요? 행복회로? 오빠 진짜 공부할게요. 쓴소리 좀 해주세요. 공부하지 마요. 책임은 다 본인이 지는 거예요. 나중에 지금은 후회 안 하겠지만 지금 이렇게 하루하루가 쌓여가지고 나중에 몇 년 뒤에 후회하겠지. 아, 내가 공부할 수 있을 때 해둘걸 이러고. 그러니까 하지 마요. 책임 못 지겠으면, 미래에 대해서 책임 못 지겠으면 할 수 있을 때 하고. 아셨죠? 첫눈에 반했을 수도 있잖아요. 이렇게 이 사람 좀 이렇게 지금 당장 대답하지 마. 막 이렇게 무섭게 말하는데 돌아가도 안 할 걸 알아서. 그러니까 책임지면은 뭐 상관없죠. 괜찮습니다. 민석 T? 아, T이긴 한데 그렇게 T는 아니에요. 저도 되게 감성적이고 마음 아파하고 공감, 제 동생에 비해서는 좀 못하는 것 같고. 보통 이 시간에 라이브 하시나요? 좀 그런 편인 것 같아요. 해외에도 와주세요. 기회되면 가겠습니다. 제 동생이 F인데 저한테 맨날 형은 공감 능력이 너무 떨어져 막 이러거든요. 근데 나는 내가 공감해줘서 그렇게 말을 하는 건데 너무 마음 아파. 오빠 민티 할머니 선물 해드릴 거야?
아니요. 제 가족이 그 티 입으면 재밌긴 하겠다. 선물해드려야겠다. 애니면 만약에 상상 많이 하나요? 많이 하죠. 저 많이 해요. 만약에 막 이런 상상 많이 하고 자기 전에도 막 생각이 너무 많아가지고 잠이 잘 안 와. 자, 여러분 오늘은 여기까지 하고 저기 다음에 또 기회 될 때 봬요. 다들 열심히 사시고 행복하시고 안녕.